కంప్యూటర్ అసెంబ్లింగ్ పార్ట్ 2కి స్వాగతం. ఇప్పుడు ఈ పర్టికులర్ వీడియోలో వచ్చేటప్పటికి మనం ప్రీవియస్ వీడియోలో ఎలాగైతే మదర్ బోర్డు, ప్రాసెసర్ వీటన్నిటిని అరేంజ్ చేయడం జరిగిందో, ఇప్పుడు క్యాబినెట్లో సిడి రామ్, డివిడి డ్రైవ్ని, డివిడి రైటర్ని అమర్చడం జరుగుతుంది. సో డివిడి రైటర్ అనేది మనకి ఫ్రంట్కి ఉబ్బెత్తుగా రాకుండా ఉండటం కోసం దాని అలైన్మెంట్ అనేది ప్రాపర్గా చూడాల్సి ఉంటుంది. సో ప్రాపర్గా క్యాబినెట్కి అలైన్ అయ్యే విధంగా చేసి మనం స్క్రూస్తో ఆ పర్టికులర్ డ్రైవ్ని ఫిక్స్డ్గా అంటే కదలకుండా, ఎందుకంటే డివిడి రైటర్ లాంటిది మనం డివిడీలు రైట్ చేసేటప్పుడు మూవ్ అయ్యే అవకాశం ఉంటుంది. కాబట్టి ఫిక్స్డ్గా స్క్రూస్తో మనకి ఆ డ్రైవ్ బేకి ఛాంబర్లో ఫిట్ చేయాల్సి ఉంటుంది. సో ఇక్కడ డివిడి రైటర్ ఏదైతే ఉందో రైటర్కి సంబంధించి రెండో స్క్రూని ఫిక్స్ చేస్తూ ఉన్నాం. ఇలాగా మీ దగ్గర అడిషనల్గా డ్రైవ్స్ ఉంటే కనుక, డివిడి రైటర్స్ కానీ బ్లూరే రైటర్స్ కానీ ఉంటే కనుక వాటిని కూడా సేమ్ అడిషనల్ ఛాంబర్స్లో ఫిక్స్ చేయాల్సి ఉంటుంది. ఇప్పుడు వాటికి సంబంధించి ఎస్ఎంపిఎస్ నుంచి వచ్చిన రకరకాల కేబుల్స్ని సపరేట్గా తీసుకొని వాటిని తగిన విధంగా కనెక్ట్ చేసుకోవడం జరుగుతుంది. ఇక్కడ మీరు కంప్యూటర్ మ్యాగజైన్ని చూస్తూ ఉన్నారు. కంప్యూటర్ మ్యాగజైన్లో ఆల్మోస్ట్ 2001 నుంచి పబ్లిష్ అవుతున్న మా మ్యాగజైన్ ఇది. సో ఇంట్రెస్ట్ ఉన్న వాళ్ళు మీరు మార్కెట్లో అయినా అన్ని బుక్ షాప్స్లోనే అవైలబుల్ అవుతుంది. సో ఇక్కడ పవర్ సప్లై, పవర్ కనెక్టర్స్ అనేది కనెక్ట్ చేస్తూ ఉండడం జరుగుతుంది మదర్ బోర్డు మీద. అంటే ఇక్కడ యాక్చువల్గా మనకి మదర్ బోర్డ్ లేఅవుట్కి సంబంధించి ఇప్పుడు హార్డ్ డిస్క్ పవర్ కేబుల్ అనేది కనెక్ట్ చేస్తూ ఉన్నాం. అలాగే హార్డ్ డిస్క్కి సాటా డేటా కేబుల్, అంటే ఇంతకుముందు వీడియోలో మనం మదర్ బోర్డు మీద ఒక సైడ్ కూర్చాం, రెండో సైడ్ హార్డ్ డిస్క్ కనెక్ట్ చేస్తూ ఉన్నాం. అదేవిధంగా హార్డ్ డిస్క్ పవర్, డివిడి రైటర్గా పవర్, సాటా కేబుల్స్ డివిడి రైటర్కి కనెక్ట్ చేయాల్సి ఉంటుంది. సో ఇక్కడ డివిడి రైటర్కి మనం కనెక్ట్ చేయడం జరిగింది. అలాగే ఇప్పుడు మనం డిస్ప్లే కార్డు ఏదైతే ఉంటుందో, యాక్చువల్గా మదర్ బోర్డు మీద డిస్ప్లే అనేది వస్తుంది. ఒకవేళ మన గ్రాఫిక్స్ అప్లికేషన్స్ కోసం కావచ్చు, గేమ్స్ కోసం కావచ్చు, మనం కావాలనుకున్నప్పుడు డిస్ప్లే కార్డ్ని విడిగా ఇలాగ పర్చేజ్ చేసి అమర్చుకోవాల్సి ఉంటుంది. ఇది యాక్చువల్గా నేను 1 GB ర్యామ్ అనేది 1 GB DDR3 ర్యామ్ ఉన్న డిస్ప్లే కార్డ్ని దీంట్లో అమర్చడం జరుగుతుంది. డిస్ప్లే కార్డ్ అనేది మీకు అలైన్మెంట్ సరిగా ఉండాల్సి ఉంటుంది. అలైన్మెంట్ సరిగా లేకపోతే కనుక మీకు డిస్ప్లే రాదు. సో ప్రాపర్గా అలైన్ చేసేసి దాన్ని ఫిట్ అయ్యే విధంగా టైట్ చేయాల్సి ఉంటుంది. ఇప్పుడు యాక్చువల్గా అలైన్మెంట్ అనేది సరిగా కూర్చోలేదు కాబట్టి తీసేసి దాన్ని ప్రాపర్గా అలైన్ చేసే విధంగా రీఅరేంజ్ చేయడం జరుగుతుంది. సో డిస్ప్లే కార్డు కావచ్చు, ల్యాన్ కార్డు కావచ్చు, పీసీ కార్డ్స్ ఏవైనా కావచ్చు, మనకి అలైన్మెంట్ అనేది ప్రాపర్గా ఉండాల్సి ఉంటుంది. చాలామంది ఎక్కువ ఫోర్స్ అప్లై చేస్తూ ఉంటారు. యాక్చువల్గా మనకి ప్రాపర్గా ఉంటే ఎక్కువ ఫోర్స్ అప్లై చేయాల్సిన పని లేదు. ఇప్పుడు అన్ని కేబుల్స్ ఫ్యాన్కి, సిపియు ఫ్యాన్కి వీటేటికి అడ్డం రాకుండా కలిపేసి ఒక చిన్న వైర్ని చుట్టడం జరుగుతుంది. ఎప్పుడైనా కానీ సిపియు ఫ్యాన్కి ఏ కేబుల్ అడ్డు తగలకుండా జాగ్రత్త తీసుకోవాల్సి ఉంటుంది. సో ఆల్మోస్ట్ కంప్యూటర్ అసెంబ్లింగ్ అనేది పూర్తి అయింది. ఇప్పుడు పవర్ సప్లై ఇస్తే ఫ్యాన్ తిరుగుతూ ఉంది చూడండి, సిపియు ఫ్యాన్ తిరుగుతూ ఉంది అంటే మనకి అది ప్రాపర్గా ఉన్నట్లు. ఇప్పుడు మీరు స్క్రీన్ మీద బయాస్ అనేది రావడాన్ని చూడొచ్చు. సో దీంట్లో డిఫరెంట్ ఇప్పుడు ఎస్టీ అని చెప్పేసి అని ఏదైతే ఉందో మనకి డివిడి డ్రైవ్, అలాగే ఫ్రీక్వెన్సీస్ గురించి ఇంటెల్ మదర్ బోర్డు మోడల్లో ఇలాగ మొత్తం ఎవ్రీథింగ్ చూడొచ్చు. DH67BL అనేది నా ఇంటెల్ మదర్ బోర్డు మోడల్లో. సో ఇలాగా ర్యామ్, అలాగే L1, L2 క్యాషెస్, ఇలాగా మనం పర్చేజ్ చేసిన హార్డ్వేర్ కాంపోనెంట్స్ అన్నిటికీ సంబంధించి డీటెయిల్స్ దీంట్లో ఉంటాయి.